บัดนี้มาเบิ่งม้วนกัน ม้วนของ ทางนอกก็หวาย หวายหม่องเฮาต่อกัน จอดกันอยู่หม่องนี้ ทางในอยู่หม่องนี้ บ่ตรงกันปานใด อยู่หม่องนี้เฮาก็ นี่ล่ะ เฮาก็มาเริ่มจากหม่องที่หวายจอดกันนี่ล่ะ แล้วก็บิดไว้ก่อนสองเส้น จึ๊บ พอเฮาบิดได้สองเส้นแล้ว เฮาก็แทงเสียก แทงเสียกรัด ขอดรัดไว้ ขอดรัดไว้แล้วก็แทงเข้าไป แล้วก็ดึงมาฮัดไว้ แล้วก็บิดเส้นนี้ลงไป ของเฮาม้วน ม้วนบ่แม่นขอบเด้อพี่น้อง คันขอบนี่สิถักห่างๆ ไป แต่ว่าอันนี้เอิ้นว่าม้วน ม้วนกวาดครัว ผู้เฒ่าเพิ่นเอิ้น ผู้เฒ่าเพิ่นพาเอิ้นว่าม้วนกวาดครัวว่าซั่น บิดไป บิดไปเทื่อละเส้น แล้วก็เกี่ยวไปเทื่อละเส้น จึ๊บ แล้วก็บิดเส้นนี้ไป ทับไป คันบิดแบบนี้มันสิ ไม้ตอกมันสิเอาทั้งท้องขึ้นเด้อพี่น้อง มันสิเป็นเอาทั้งท้องขึ้น ม้วนแบบนี้เขาเอิ้นม้วนแบบเก็ดลิน นี่ มันสิเอาทั้งท้องขึ้น ไม้ตอก แต่ว่าก็บ่เป็นหยัง เพราะว่ามันเหลือแต่ติวอยู่ละ แต่ว่าคันม้วนเอาติวขึ้น เอาติวออกนอกนี่ บิดทั้งนอกเข้าไป บิดทั้งนอกเข้าไป เขาเจ้าบิดทั้งนอกเข้าไปจั่งซี้นะ บิดเข้าไป แต่ว่ามันสิออกมา มันสิเป็นขอบ คมๆ อาจสิบ่คือกัน สิบ่เป็นเก็ดลิน บ่แม่นเก็ดลิน มันคนละแบบกัน แต่ว่าได้คือกัน แล้วแต่ผู้มักทั้งนอกทั้งใน ผู้มักบิดทั้งในก็เอาแบบนี้ เป็นเก็ดลิน อ๋อ เสียกก็มันยาวก็จังเข้า เกี่ยวไป เกี่ยวไปจั่งซี้ละ บิดทับลงไป เส้นข้างนอกสิดันไปทางหน้า เวลาเฮาฮัดเข้า เส้นข้างในสิดึงถอยหลัง สำหรับเส้นหวาย ขอบมันนี่ ขอบทางในเวลาเฮาฮัดเข้านี่มันสิไหลคืนหลัง แต่ว่าขอบทางนอกมันสิเดินไปหน้า ดันไปหน้า เวลาเฮาตัดหวายเฮาก็เผื่อไว้เอา เวลาเฮาฮัดเข้ามันก็สิ เส้นนอกมันสิดันไปทางหน้า มันสิแล่นไปเรื่อยๆ แล่นออกไป แต่ว่าเส้นทางในมันสิแล่นคืนหลัง เฮาฮัดจั่งซี้มันสิแล่นคืนหลัง มันสิไหลมาทางหลัง เวลาเฮาตัดเฮาก็เผื่อเอา หรือเฮาบ่ถนัดบ่แน่ใจก็ เวลาเฮาเฮ็ดใกล้สิแล้ว แล้วเฮาจั่งค่อยปาดใหม่ก็ได้ สั่งมันถี่ ตอกสั่งมันถี่ก็เลยตัดตอกนี่สั้น ตอกสั่งมันห่าง เฮาก็ตัดตอกยาว ตัดส้นมันยาวไว้ เวลาม้วนมันสิบ่ถึง คันเฮาตัดสั้นแบบนี้ อันนี้ตอกสั่งมันถี่ๆ นี่เฮาตัดสั้นส่ำนี้ก็ได้ มันสิพอดีเลย ชิบ นี่ ง่ายๆ หนึ่งดอก ม้วน บ่ได้ยาก ส่วนเม็ดตอกเฮาก็ยัดลงนี่แหละ เลาะขอบหวายนี่แหละ ทางใน ขอบหวายทางใน มันสิมีซ่องของมันอยู่ จึบ นี่ ไล่ลงธรรมดา ไล่ลงธรรมดาเนี่ย แบบเนี้ย อันนี้ลงสลับทางก็กลับไปกลับมา มองมัดแล้วก็แก้ตอกออก เฮามัดตอกไว้นี่เพื่อว่าเฮาบ่ให้มันขยับ ให้มันแน่นไว้ พอเฮาดึง เฮาฮัดไปฮอดใกล้ๆ แล้วเฮาก็มาแก้ตอกออก ก็เกี่ยวไปต่อ มันสิดันไปทางหน้าเรื่อยๆ ทางนอกมันสิดัน หวายเส้นทางนอกมันสิดันไปทางหน้า เส้นทางในมันสิดึงถอยหลัง ด้ายเฮาตัดด้ายยาวมันเป็นสิละ มันก็ของหน้าของหลัง ผื่อไว้ คันตัดสั้นหลายพัดย้านบ่ถึง อันบ่ถึงพัดได้ต่อ นี่ตัดเผื่อไว้ บางคนเพิ่นก็ขอบเอา ผู้เพิ่นบ่มักม้วนแบบนี้ เพิ่นมักขอบ เพิ่นก็ขอบเอา ใส่หวายเฮ็ดขอบ หรือใส่ไม้เฮ็ดขอบก็ได้ คันบ่มีหวายก็เอาไม้ แต่ว่าคันหวายมันก็สิง่ายกว่าอยู่ คันบ่มีหวายก็เอาไม้ไผ่ไม้ไล่เฮานี่ล่ะเฮ็ด แต่ว่าคันหวายมันบ่ได้เหลายาก มีแต่ปาดท้องมันแล้วก็เอาเลย เป็นเกล็ดลิน เพิ่นเอิ้นว่าเป็นเกล็ดลิน แบบเกล็ดลิน เส้นทางนอกมันสิดันไปทางหน้าเรื่อยๆ เวลาเฮาฮัดเข้าไปแน่นๆ นี่มันสิดันออกไป แต่ว่าเส้นทางในมันสิดึงคืนหลัง โอ้ย สอนจะสิย่างไปว่าเอามา เรื่อยๆ ดึงฮัดเข้า ฮัดเข้า มันก็สิแน่นไปเรื่อยๆ เรียงเส้น เรียงเส้นไป ใกล้สิจอด เหลืออีกบ่หลายเส้นก็จอดละ ตอนหม่องสิจอดนี่ก็ต้องเบิ่งว่ามันทับกันบ่ ส่วนที่เฮาปาด เฮาเปยใส่กันไว้ คันมันบ่ทับกัน เฮาก็แปงให้มันทับ เพราะว่าเฮาปาด เฮาสวยปลายมันใส่กันไว้ เส้นทั้งลุ่มเฮาก็สวยทั้งนอก เส้นทั้งใน เส้นทั้งเทิงเฮาก็สวยทั้งนอก ทั้งปลายมัน สวยทั้งใน เส้นทั้งเทิงเฮาสวยทั้งใน เส้นส่วนที่กบนอกนี่เฮาสวยทั้งใน เส้นที่เอาอยู่ทั้งในเฮาก็สวยทั้งนอก เอาเปยปลายมันไว้ จึ๊บ นี่ จึ๊บ ส่วนมันนี่มันสิหลอดกันดิ เอายัดเข้าไปในนี่ เอายัดลงในหว่างมันนี่ บัดนี้เส้นนี้เฮาก็พับลอดเข้าพี้มัน บัดนี้เวลาเฮารัด เฮาสิมาสอดลอดเส้นที่เฮาพับไว้ก่อนสองเส้นนี่ สอดเส้นแรกก่อน นี่ กึบ นี่ บัดนี้ ส่วนตอกตัวนี้เฮาก็จับยัดเข้าในนี้ มันเนี่ย มันสิเป็นช่องของมันอยู่ มันสิมีนั่นของมันอยู่ บัดนี้ก็ แล้วก็มาสอดตัวนี้ เบิดตัวพับละ นี่เฮาก็มาสอดตัวถัดมานี่บัด ชิบ นี่ นั่น มันสิรัดของมันเป็นเปาะเป็นเปาะไปพอดีเลย เราจะมาสอดคืนเข้านี้ กึบ เหมือนนี้นะ เดี๋ยวก็มาสอดคืนพี้ อันเฮ็ดแบบนี้นี่ ส่วนใหญ่มันสิบ่รู้ว่าหม่องใดเป็นหม่องจอด บางคนเขาเจ้าบ่เฮ็ดแบบนี้ เขาเจ้าก็เอาแบบอันนั้น มันก็พันอุดหลุดไปโลดแล้ว จอดหม่องใดก็พันไว้หม่องหั้นซั่นเถาะ เราก็มาดึงอัดไว้ เอาอีกรอบหนึ่ง จิ๊บ อัดไว้แน่นๆ หม่องเนี่ย อัดไว้แล้วก็ใส่มีดตัดมาตัด ติ๊บ มีดตัด ตัดออก มันก็ใส่ไฟแช็กจุด จุดสนไว้ มันสิบ่ได้พื้นได้ไหม้ นี่ ระวังตอนจุด มันสิไหม้ ไหม้หม่องเฮาบ่ต้องการให้มันไหม้ นี่ ส่ำนี้ก็เรียบร้อย นี่ ม้วนของ ม้วนขวดครัว นี่ สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ คลิปต่อไปก็ติดตามต่อไป สวัสดีครับ